นา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ เถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ เจริญปอน ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ในเวลาต่อจากนี้ไป ก็ได้มาปะมาปบกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็อยู่กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา เป๋นเวลาประมาณ 1 ชั่วโมงเกิ่ง โดยประมาณ ฟังน้ำฟังธรรมตวยกั๋นไป อยู่เป๋นกู้เป๋นกิมตวยกั๋นไป ศรัทธาญาติโยม ต้านสาธุชนทุกท่าน วันนี้ก็มาปะมาปบกั๋นแล้ว ก็ขอสาธุอนุโมทนา กับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน แล้วก็ขอสาธุอนุโมทนากับเจ้าหน้าตี้ ตี้ได้เกาะสัญญาณ ได้ดูแลสัญญาณ นำเอาเสียงออกหื้อศรัทธาญาติโยม ต้านสาธุชน ได้ฟังอยู่ตังบ้านตังจอง ก็สาธุอนุโมทนากับคลื่นต่างๆ ตี้ได้ฮับสัญญาณ ก็มีคลื่น 104.50 วัดฝายหิน 103.50 แดนดินถิ่นล้านนา อำเภอสันป่าตอง 98.75 วัดห้วยตองสัก อำเภอจอมตอง 106.25 มนต์เสียงธรรมแม่แจ่ม 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 91.50 วิทยุชุมชนคนนาน้อย จังหวัดน่าน แล้วก็ 101.75 น่านฟ้าเรดิโอ ก็อนุโมทนากับศรัทธาญาติโยม ตี้ได้ตั้งอกตั้งใจ๋ เปิดเครื่องวิทยุสดับฮับฟัง แล้วก็ตั้งอกตั้งใจ๋ ในก๋านตี้ได้ถ่ายทอดเสียงตางระบบสถานีวิทยุ แล้วก็ศรัทธาญาติโยม ต้านสาธุชนตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ รัตนสิริภิกขุ ก็สาธุอนุโมทนากับทุกท่าน วันนี้ก็ได้อู้จ๋าปราศรัย ได้ไหว้พระ ได้ฮับปอน จากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมไปเป๋นตี้เรียบร้อยแล้ว ก็ย้อมจิตย้อมใจ๋กั๋นไปแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ถือว่าบางท่านบางคน ก็ได้นอนวัดนอนวา บางตี้บางตางก็ได้มีก๋านคนเฒ่าไปนอนวัดนอนวา เพราะว่าตะวานั้นก็เป๋นวันพระวันศีล เป๋นวันธรรมสวนะ บางต้านก็ยังบ่ลุกวัดลุกวามาเตื้อ บางต้านก็บ่ได้ไปนอนวัดนอนวา ก็ฟังธรรมไว้ตางวิทยุเอา เพราะฉะนั้นก็ศรัทธาจะไปวัดก็ดี บ่ได้ไปวัดก็ดี ก็นำธรรมกำสอนก็ได้มาจุมาจูกับปี้น้องศรัทธาญาติโยมต้านตังหลายเถิงบ้านเถิงจองกั๋นแล้ว เอามือหมุนวิทยุ ก็สามารถฟังน้ำฟังธรรม เหมือนกับเฮาได้ไปวัดไปวา แต่บรรยากาศมันก็ต่างกั๋น บ่เหมือนเฮาไปนั่งฟังในก๋างวิหารเนาะ ก๋างวิหารมีหมู่มีจุม ได้ฟังตวยกั๋นเป๋นหมู่ แต่ว่าฟังวิทยุนี่ บางพ่องก็ฟังคนเดียว แต่ว่าก็ฟังเป๋นหมู่นั่นนะ ศรัทธาญาติโยม แต่หมู่เฮานี่มันอยู่ไก๋ อยู่บ้านใผบ้านมัน ก็วันนี้ก็มาปะกั๋นแล้ว ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา ซึ่งเป๋นน้ำธรรมกำสอนแห่งองค์พระชินวรสัมมาสัมพุทธเจ้า อันมีจื้อว่าเจ้าคำหยาดฟ้ากุมาร วันนี้จะได้นำมาเตสน์ผูกถ้วนตี้ 14 เน่อ ศรัทธาญาติโยมต้านตังหลาย ผูกถ้วนตี้ 14 ธรรมผูกเจ้าคำหยาดฟ้ากุมารนี้มีตังหมดอยู่ 16 ผูก วันนี้ก็จะเตสน์ผูกตี้ 14 ก็จะเหลือแถมสองผูกเนาะ 15 16 ก็จะอวสานแล้วนะ ศรัทธาญาติโยมต้านตังหลาย เอาละ บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธานักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาอันมีจื้อว่า เจ้าคำหยาดฟ้ากุมาร เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่เจยบานสุขสำราญ จาตินี้กั๋นต๋ายจากนี้เมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ จึงปากั๋นมวลหมู่เข้ามาสู่อาราม เจเตียนต๋ามธูปไต้ ยอมือไหว้ปู๋จายังรัตนาสามสิ่ง ใจ๋น้อมเล็งสมาทาน ฮับศีลเจียงคานแปดหา นั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่า คือมรรคเต้าปันปูน คือเป๋นกุณผาเสริฐ ปาหื้อเกิดสวรรค์สันดี สัทธามี มวลหมู่โอทาอยู่ฟังไปบัดนี้แด่เต๊อะ ปุณณเตวาเสกั๋นรอดวันลูนรุ่งแจ้ง อาทิตย์ปุ้งเรืองไลสะหลีวันไหว หน่อเนา งามบ่เศร้า สุวรรณปิมปา ก็เอาฝ้ายมาบ่จาก้องขอเจ้าหน่อลากุมาร ฝ้ายมนต์ขานวิเศษเจ้าก็กลับเปศบัดเดี่ยว เป๋นนกเขียวงามอาจอยู่ต๋ามผาสาทหอจันทร์ เป๋นนิรันดร์จะใจ๊บ่เว้นไว้วันใด กันต๋าวันใสตกต่ำจากมืดค่ำจ๋นต๋า นางบุญหนายอดสร้อยก็เอาฝ้ายเศษน้อยนั้นเล่าออกจากคอเจ้าสกุณนา เจ้าก็กับกัญญาบ่จ๊าเป๋นเจ้าหนอแล เดิมตี้มีรูปงามดีองอาจบ่ได้ขาดตังวันแลนา ตันโตปะลัง แต่นั้นไป ไปหน้านางหนอแล สุวรรณปิมปาอยู่ผังกาผาสาทกับเจ้าน้อยนาฏ ตรงญาณสุขสำราญค่ำเจ้า อันว่ามหาสัตว์เจ้านั้นไส้ ก๋านแจ้งไขว้เจ้ามาก็กับกัญญาเป๋นนกแก้ว ก๋านขับแล้วก็กับก๋ายเป๋นเจ้าบุญผายดังเก่า เต้าอยู่เฝ้านอนในเมินนานไป ไปหน้านางหนอราธิดาก็ทะลง ข้าพาต้องใหญ่ลวดปนไขว้เหลือประมาณ นางนงคานหนอเนาอายคนเฒ่าญิงจาย บ่อาจผันผายเข้าออกมาปายนอก ห่อใจ๋เต้าอยู่แต่ในผาสาท บ่เว้นขาดคืนวันแลนา อัฏฐะ ในกาละนั้นไส้ ต๋นต้าวไท้สิงหราชา ป้อนางปิมปาหนอเนา บอกหันลูกเต้าหลายวัน ก็คะนิงใจ๋ผันบ่แล ว่านางหนอแก้วลูกต๋น ว่าบ่หลังได้ตะโลนไม้หมาด มีพยาธิมาแฝงเปียตี้แห่งมาคอน เป๋นตั๋วฮ้อนเจ็บหัว หรือต๋ามัวปวดต๊อง ได้ขุ่นข้องสังจาดังปกติมานั้นเล่า เตี้ยงมาก้มเก๊าตังวัน ปอยบอกหันนางนาฏ ต้าวยศอาจสิงหราชา ก็คือเสนาแควนใจ๋เข้ามาใก้บัดเดี่ยวแล้ว จะเหลียวบอกจีว่า เมืองนี้ผู้แควนจุ่งรีบแล่นไปไว เปื้อไปใจ๊หนอลางามเงือนฟ้าราชาธิดา ว่านางเป๋นสังจา ใค่ฮู้แล้วรีบมาสู่บัดเดี่ยว เสนาเลวแควนใจ๋กั๋น ต้าวไท้ไขปันก็เลวปัน บ่จาเฉพาะหน้าไปสู่ในตี้อยู่ราชธิดา ย่อมือสาก้มเกล้าแล้วบอกเล่าต๋ามกำว่า ข้าแต่นางบุญนำเหย น้อยนาฏอันว่าต๋นต้าวราชปิตา ใจ๊ข้ามานี้เล่า ก็เปื้อมาใจ๊เจ้าเล็งดูว่า สะหลีบุญจูยอดซอยได้ต๋ามก้อยสันใด บอกหันไปขับไว้ต๋นต้าวไท้ปิตา ตังบุญหนาแม่เจ้าหรือนางหนอเนาเครื่องเขม เปียตี้มีไม้หมาด มีพยาธิในต๋น ได้ตะโลนเอาไม้ตุ๊กถ้อยไร้นั้นจา เมื่อนั้นนางราชธิดาหนอเนาก็บอกเล่าขีดแยว่า ดูราเสนาเหยแควนใจ๋ ข้าบ่เมื่อยไข้หนาวใน บ่เป๋นได้ไม่เอา เต้าว่ามีสิ่งนึ่งเล่ามีมาต้องข้านี้นา สวดอาเป๋นมากกว่า 6 เดือน เหมือนเสมือนวิบากดังข้านี้หากกระตำมา ข้าบ่อาจไกลกล้าไปสู่ยังตี้อยู่แดนใด อยู่หอใจ๋ข้าเจ้าขอ บอกป้อเจ้าได้ฮู้ดังข้าอู้ ใค่ปานนำไปผันบอกกล่าว คือต้านฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นเสนาแควนใจ๋ฟังนางนาฏไท้ ใค่จ๋าก่อนยอมือสาก้มเกล้าลานางหน่อเนา คืนสู่ในตี้อยู่ หอดใจ๋รีบเร็วไว ขับไวต๋นต้าวไท้ปุรี แล้วไขว่าตี้บอกกล่าวว่า ข้าแต่ต้านต้าวผาบพรา อันว่าเฮาจาธิดาน้อยนาฏอยู่ปราสาทเจียงคาน เต้าว่าต้องมันสวดอานางหน่อราธิดาได้ ใค่จ๋ากล่าวถ้อยว่านางออดมอยอิดหิว ใจ๋ควัดกิ่วไหวหวั่นลมบาปั่นเป๋นข่าว เออเออหาวหาวเป๋นเตื้ออยู่ลางเลื้อเป๋นโคเนื้อตั๋วต๋นเหลืองเผือด กิ๋นส้มบ่เหือดวันยาม อัวฮากต๋ามบ่ขาด จักว่าเป๋นพยาธิก็บ่ใจ้ จักว่าเมื่อยไข้ลมลาก็บ่นำหนา จักแม่นแลนาเต้าเขยตังสุดตั๋ว ในกาละนั้นไส้ต้าวยศใหญ่สีหราจา ฟังเสนาบอกกล่าวใจ๋ฮ้อนเผาปานไฟ คะเนงได้ฮู้แล้ว ว่านางหน่อแก้วธิดาเตี้ยงทะลงคาผาสวดอาต๋นเจ้าฟ้าปุรีโกธามีหลายหลาก เหงื่อหน้าผากลำไหล ก็พิจารณาไปสันทีว่าโลกเฮานี้ยิ่งเดียว ย่อมฉลาดเฉลียวเตี้ยงบ่เข้าอำนาจตัณหา โบราณจ๋าบอกเล่าว่าก๋านยินกำเขาลอดหู คือพิจารณาดูตี้สันกึ๊ดสอดด้านหลายแสง โกธาแห่งป่าไม้โลภะใหญ่ปะวาย ตัณหาหลายปาวอด ควรกึ๊ดลอดยาวไก๋ ดังสายใจ๋หน่อเนา มีกำเล่าลือกั๋นว่า สะหลีสุพรรณหน่อไทย ข้าพระใหญ่ปาปาน บ่สำราญจื้นจอย ได้ต๋ามก้อยเครื่องเขม กำลือมีนิสัยบอกหันได้กับต๋า เหตุนั้นนา อย่าจะควรเอาพวกข้าใจ๋ใฝ่ อันมีใจ๋เหี้ยมโหด บ่กั๋วโต้ษเครื่องเขม อาวุธมีครบไขว่ รีบเตียวไต่ไปสู่ยังตี้อยู่ ผังกาตี้นางราชธิดายังอยู่ เต้ากิ๋นโกเกิดแล้วก็คือเสนาแก้วแควนใจ๋ บอกคนในพวกน้อย บ่ต๋ามร้อยใจ๋กาบมาพร้อมหน้า บัดเดี่ยวเสนาเหลียวแควนใจ๋กั๋น เต้าไท้ไขปันก็พ่ายผัน บ่จะบอกพวกข้าเร็วไว จุ่มใจ๋ใฝ่มวลหมู่กั๋น เขาฮู้สัญญา ก็รีบมาด่วนฮาว ถือดาบง้าวมาปันพร้อมกั๋นเปียงหน้า ต๋นเจ้าฟ้าหอคำก็รีบนำเตียวไต่จากปราสาทใหญ่หอต๋น รีบเตียวโหนไปสู่ในตี้อยู่หอนางกั๋น เต้าหอขวางไปลอดนางแก้วยอดธิดา ก็ออกมาฮับตอนตี้ก๋างบ่อนหอจันทร์ ยอมมือพาน ขับไหว้ต๋นเต้าไท้ปิตา แล้วไขขีดยาถามเล่าว่า ป้อเจ้ามาสู่ยังตี้อยู่ลูกน้อยเต้า ฝ่ายฮ้อยสังจาต๋นพญาผู้เป๋นป้อเล็งแลผ่อลูกต๋นมีต๊องมนสวดใก้ นมก็ใหญ่เมินนูน มีอกจูนสวดอ้า ก๋านว่าเจ้าฟ้าหันแล้วก็ฮู้ว่าลูกแก้วธิดาตะลงขับผาต๊องใหญ่ ก็เอาไม้เกืองขีโกธามีไม้หมาด ก็รีบโอกาสกิริยาถามยังราชธิดาบ่จาบ ว่าดูรา นางลูกหล้าลูกน้อย นางยอดสร้อย เป๋นได้โรคาภัยมาต้องในแห่งของอินทรีย์เนื้อนางมีเหลืองเผือดดังบ่มีเลือดในต๋น ต้องก็มนสวดอาขะเบ็ดหน้างามดี บัดนี้ดังผีกะปอบมาลักลอบกิ๋นไตลูก เป๋นได้ไม้หมาดหรือหมู่ไพราชจาวเมือง เยียะหื้อเคืองไม่เอา หรือเสนาเก๊าโยธาได้ไขจ๋าว่าฮ้าย เป๋นกำป้ายเต็งใจ๋ หรือคนผู้ใดหนุ่มเฒ่าเยียะคือลูกเต้าเคืองขี หรือนางบุญมีลูกน้อยได้ต๋ามก้อยสังจา จุ่งไขจ๋าบอกเล่าคือฮู้เก๊าต๋ามมีแด่เตอ เมื่อนั้นนางสุวรรณปิมปาหนอหนาว กันป้อเจ้าจะถามก็ไขกำงามตอบถ้อยเสียงอ่อนอ้อยอื้ออื้อ ฟังบ่ปอถ้วนทีว่าตั๋วลูกนี้เคืองขีเปีย ตี้มีหลายลูกมาต้องถูกในตั๋ว เป๋นเจ็บหัวบ้าบิ่นใจ๋ไหวเป๋นเฟื่อนคอน อยู่หอนอนค่ำเจ๊าบ่อยากกิ๋นข้าวอยากน้ำ นอนเสียงซ้ำคืนวัน จึงมีผิวพรรณเหลืองเผือด บ่ผาเสริฐเล่างามแลนา ป้อเขยตังสุดตั๋วราจา เมื่อนั้นต๊าวสีหราจา ได้ยินกำจ๋าลูกน้อยเปียตี้ก้อยในตั๋ว เป๋นเจ็บหัวคนต้องอยู่ในห้องคืนวัน ต๊าวหอจันทร์เกิดไขว่ว่าต้องนางใหญ่สวดอานางหนอลาเตี้ยงประมาณ อันว่านางนงคานหนอหนาว ก็บ่ไต่เต้าไปไหนอยู่แต่ในผาสาท มีอามาตย์โยธาอยู่อาสาแวดล้อมแหนแห่อ้อมคืนวัน อัศจรรย์แต๊เล่านางหนอเนาธิดาตะลงคาผาสวดอา เตี้ยงมีจายหนุ่มแน่เล่ซ่อนอยู่ในบ่อนหอใจ๋ นางจักไขบอกจี้ก็กั๋ว คราวนี้เคียวโขดใส่ยังโต้ษตันตะกรรม ต๊าวหอคำยศใหญ่ขะนิงไขว่ยาวไปว่ากั๋ว จาวไตไพร่น้อยจ๋ากล่าวถ้อยนินตาว่า ราชธิดาต๊าวไตเน็บดอกไม้คิมตางปูนดีจ๋างเจ็ดลำ ต้องสวดก้ำเนินนูน โอ้ก็จุนสวดอาเขตหนอลาปะปาน จักมีหลานน้อยหน่อซ้ำบ่มีป้อปิตา ต๊าวผายราชากึ๊ดถ้อยเถิงลูกน้อยของต๋น ก็โงนโงนไม้หมาดโขดขนาดปานไฟ ก็จะไขโอกาสเรียกอามาตย์ต่างๆ หื้อเข้ามาบ่จาแล้ว เจ้าฟ้าหอคำก็ไขกำบอกเล่าตั้งแต่เก๊าสุดปายว่า โยธาตังหลายมวลหมู่เข้ามาสู่เร็วไว ก็ปากั๋นไปแวดไหว้ ยังผาสาทใหญ่หอนาง หื้อดาดังหอกดาบเปื้อนยับใจ๋บาปอาธรรม แล้วมายำลาบสาคือความแน่เป๋นผีนกหมู่มีน้อยใหญ่ อย่ารอไว้สักตั๋ว ตังตกโตใหญ่น้อยหมดจิตจ้อยแมงสาบจักกิมขาบต๋ามฝา ยับมันมาอย่าไว้ ข้าคือไขว้บัดเดี่ยวกั๋น เต้าจะเหลียวกล่าวแล้วอามาตย์แก้วต่างๆ ก็ปาโยธามวลหมู่เข้าไปสู่หอจันทร์ รีบปากั๋นแวดไหว้ล้อมผาสาทใหญ่ จุปายนางบุญผายหนอหนาว ลูกเต้าเจ้าหอใจ๋อันอยู่ในผาสาท หันอามาตย์โยธาแวดล้อมมาจุดาน นางสะต้านตกใจ๋ แล้วรีบไวว่าว่องเอาไหมก้องตี้คอ บุญบ่เศร้าหนอมุนี อันว่าไฟมนต์ดีวิเศษ เจ้าก็กลับเปตบัดเดี่ยว ก๋ายเป๋นนกเขียวบ่จ๊านางหนอลาปิมปา หันเจ้าบุญนานยอดซ้อย มาก๋ายเป๋นนกน้อยและคำก็นานำ ไม่เอาเอ็นดูยังเจ้าตัดลงญาณ อันเป๋นสัตว์ติรัจฉานต่ำไต้ นางนาไท้ปิมปาก็ใค่จ๋าบอกกล่าวว่า เจ้าปี้จุ่งฟ้าวบินหนีไปสู่ดงเลป่าไม้ เยียวพวกบาปใบ้มาก๋านจากปาก๋าน บ่จ๋าเอาดาบก้าฟันคอ นางสอบอกล่าวแล้ว เจ้านกแก้วก็ฟังฟ้าวบินจากดาวหอนอนไปจับอยู่ก่อนว่าว่องตี้แน่ป่องเบ่งจรแลนา เมื่อนั้นจุมโยธาห้าวขาดอันล้อมปราสาทใหญ่ๆ ก็ปากั๋นไปเซาะไซ้ต๋ามปราสาทใหญ่ไปมา ต่างก็จ๋าโอกาสว่าปาดปาดฟันฟัน เอาเนื้อมันกับข้าวกิ๋นแก๋มเหล้ายามแลง เขาแสวงเซาะสอดแต่ปืนลอดไปบน เซาะเวียนวนไปไขว่ พระปราสาทใหญ่หอใจ๋ หันแต่ลิ้นไล่ตั๋วน้อย ก๋ำปุงห้อยต๋ามฟ้า ตกโตต๋ามามาบตังแมงสาบหลามหลาย เขาก็ปะไว้เว้นไว้ กั๋นเขายับได้บ่จ๋านำมาฆ่าจุตั๋ว ย้อนว่าต๊าวเหนือหัวจิบอกเขาบ่นอกเหลือกำ ย่อมกระตำกู้อย่างบ่เว้นหว่างสักอัน เขาปากั๋นเซาะไซ้ ไปพับไขว่หอใจ๋ บอกหันคนใดหนุ่มเฒ่าจักอยู่เฝ้าลุมลาน ยามนั้นสกุณานั้นเล่าอันจับอยู่เฝ้ายังก่อน ตี้หน้าป่องเบ่งจรก็ฮ้องย้อนหอนต้องอยากเข้า เจ้าก็ฮ้องเล่าหลายตี้แลนา เมื่อนั้นเสนาหนุ่มเฒ่าตังหลาย อันยังใหญ่แวดเฝ้าต๋ามปราสาทใหญ่หอใจ๋ ได้ยินเสียงสายจะแจ้วเป๋นนกแก้วขนเขียว เขาก็เหลียวไปผ่อก็หันนกน้อยหน่อและคำ ต่างไขกำกล่าวจีว่านกตั๋วนี้ประหลาดอยู่ปราสาทหอจันทร์ บ่หลังว่ามันนี้เล่าเป๋นจู้หน่อเน่าธิดาจุ๋มเขาลาอย่าไกล ยับเอายังนกป่านี้ไว้ อย่าหื้อได้บินหนี ส่วนนกตั๋วดีเขียวแก้วได้ยินแล้วกำไข เจ้าก็ไว้บ่จ๋าบินหนีกว่าบัดเดี่ยว คืนก๋างเป๋วอากาศไวขนาด ตันตาจ่างผากาศตี้อยู่ไปจับแก้วกู่ไปเฟย ก็มีหันแลนา ส่วนหมู่โยธาหันสกุณาบินกว่า เขาบ่จ๋าตวยไปจ่างจะไขฮ้องเศร้า จ๋าเอิ้นเป่าหาก๋านว่ายับมันคือได้ พ่องก็ว่านาไม้ยังมีมันจักหนีกว่านาจักยิ่งกว่าบัดเดี่ยว พ่องแล่นเร็วไปก่อน พ่องอิดอ่อนเหลือหลาย ก็ผ่านผายยังอยู่เป๋นสันสูสันสน โกลาหลอันใหญ่ไปพับไขว่หมู่โยธาอันไล่สกุณานกน้อยนับอาจร้อยตวยไป กั๋นกาไก๋ดาลอดติดนกจับยอดลูกขาดแลนา เมื่อนั้นนกตั๋วแล ตั๋วปูขันยังหมู่โยธาไล่ตวยมาหลายหลาก ก็บินจากไปเฟยแล้วบินสุยไปนา บ่เนินจ๊าแต่เล่าก็ไปลอดเก๊าเฟยไห้ ยะถาและมีเมื่อใดดังอั้น ตาตาในกาละยามนั้นไส้ ก็มีกิ่งไม้ลูกขาก็มาต้องปาดฝ้ายอันคอ เจ้าขาดบัดเดี่ยวนกแลเขียวบ่จาก็กาเป็ดหน้าเป๋นคนหนอ ตัสสะปนยอดซอย ฮู้ว่าคนอ่านร้อยตวยมา รีบไก๋กาแล่นกว่าเข้าสู่ป่าดงไพร หมู่ใจ๋ใฝ่หนุ่มเฒ่า ก็ต๋ายเต้าตวยต๋ามด้านดงลาม บ่จอดดาจักรอดตวยตันหนอ จอมทันนั้นเล่าดันป่าเศร้าแล่นหนีอิดอ่อนมีหลายแล เหงื่อย้อยแผ่ลำไหล ส่วนหมู่ใจ๋ใฝ่พวกน้อย ก็มาอิดอ่อนม้อยเสมอกั๋น เขาเล็งหันหนอนาบุญบ่เศร้าหนอ มุนีอันแล่นหนีจะใจ๋ เขาก็ไล่ตวยไปหันลำไหลอยู่นาดา จักว่าตวยตัน เขาก็ปากั๋นฮ้องแซว สนั่นเด้าดงเลว่า เจ้าอย่าหนีไปนา จุ่งยั้งกว่านำนา คือเฮาหลานยับได้ แม่นโต้ษใหญ่มีหลาย ต้านเถิงต๋ายมวยม้าง จากเหลือข้างกังกา ส่วนหนอปุทธานยอดซอย ได้ยินพวกน้อยจากใค่ เจ้าซ้ำไหวแล่นกว่า ลัดข้ามป่าพดออกไปข้างขอก นิคมข้ามหันคนหลายหลามหนุ่มเฒ่า นั่งกิ๋นข้าวใหญ่ๆ เจ้าก็เข้าไปนั่งอยู่ ปากก็อู้นานา บ่เป๋นกำแต๊เล่าว่า ข้าขอกิ๋นข้าวตวยคน โดยเหตุผลหมู่ลี้ปนเจ้าฟ้า ตวยเอาตั๋วข้าไปเป๋นเขย ข้าบ่เกยแต๊เล่า จึงรีบเต้าแล่นหนี ขอผานีฝ่ายห้อย หื้อข้าม่อนน้อยอาศัยได้อยู่ในตี้นี้ เปื้อหลับลี้ตะผางผาน ขอมีใจ๋บานผาย โผดป๊นยังโต้ษตันตะกรรม อันเขาแป๋งคำเข้าใส่ กำบ่ใหญ่แป๋งหาแลนา เจ้าเหย ตี้นั้นยังมีจายผู้เฒ่านามบอกเล่าว่า กาละถานั่งอยู่นำหน้า ถัดไปข้าหนอจอมไตรยอดซอย มากล่าวถ้อยวอนวาน ก็กึ๊ดสงสารหลายแล ก็พ่ายแพ้ขีดเยียะได้คุณา พ่ายโผดคือป๊นโต้ษเครื่องขี สมควรดีแต๊ไส้ ฮับเจ้าไว้จุหนุน บ่ได้เป๋นคุณเมื่อซ้อย โจคบ่น้อยไหลมา ปุคคละถานั้นเล่า ก็คือเจ้าหนอเนาอาศัยเข้าอยู่ในยังบ้าน จากล่าวตานว่าดีๆ ว่าอั้นว่า ปู่เฒ่านั้นกาละถายังมีปุตตาหนอเนางามบ่เศร้าเป๋นญิง ฮู้เป่าเป๋งสง่า อายุ 15 ดีหลี จื้อนามมีบอกไว้ว่านางนาไท้สุวรรณา ทรงโสภาภิราชวรรณะอาจเหลือหลาย หน้าต๋าผายจมจื้น เนื้อหอมคืนน้ำนา ด่างบุปผาดอกไม้หอมบ่ไร้ยามวัน ผู้ใดหันหนอเนาปอลืม อยากเข้าแลง่าย ต๋นบุญผายผู้เป๋นป้อ ก็เรียกนางน้อยหนอปุตตีอันโสกีนั้นไส้ มานั่งใก้จอมกั๋นกับหนอตะลงทันหนุ่มนาว แล้วปู่เฒ่ากาละถา ก็เอาฝ้ายมาเก้าเส้นมามัดเก๊นยังมือ บุญบ่เศร้าหนอมุนี แล้วกาปุตตียอดซอย อันเป๋นลูกน้อยสายใจ๋ แล้วหื้อปอนใจ๋ปั๋นโจคต๋ามหนโลกแต่เก่า ว่าหื้อสองเจ้าตี้กาฝูงโลกา อย่าไก๋เจ็บป่วยไข้ อย่ามาปานอยู่สุขสำราญบ่ขาด ในอาวาสเกกหาปุคคละถาเฒ่าเฒ่า ปั๋นปอนกล่าวไปตันแล้วก็มี เสนาแก้วขุนหาญแห่งต๋น ผู้บานเจ้าฟ้าอันไล่หนอลา ตะลงธรรมก็ผายผานมาสู่ยังตี้อยู่เกหา ก็ถามปุคคละถาผู้เฒ่าว่า ลุงนี้ยังหันจายหนุ่มเนา กะลี อันแล่นหนีไปนามาสู่กว่า จอมสู่เข้ามาจู๋ตี้นี่ หลบสอดลี้ยังอยู่ในแก้วกู่เกหา ปุคคละถาผู้เฒ่าก็แสงบอกเล่าไขปานว่า เฮาบอกหันบอกฮู้เขากิ๋นข้าวอยู่เจ็ดคน บอกหันผายวนมาไก๋ บอกหันผายไต่มาหาแลนาเจ้าเหย เมื่อนั้นจุมโยธาเต้าเจ้าก็โอกาสเล่าไขปานว่า เฮายังหันหลังอยู่แล่นมาสู่จอมสู แม่นสูอินดูแล้วโสดได้ผายโผดมันไวเตียวนา เต้าไทยฮู้เขามีโตษเล่าเถิงต๋าย สู่อย่าหมายลับลี จุ่งกล่าวจี้มาไวกั๋น เขาไขจ๋ากล่าวแล้ว เสนาแก้วมวลหมู่ก็เข้าไปสู่เกหา ผ่อไปแม้ลืมเล่ารอดตี้เก่าหลายคน บอกหันคนแปลกหน้า จึงจักกว่าหนีไป รีบเร็วไวไปไว ต๋นเต้าไท้หอคำแล้วไขกำบอกเล่า ตั้งแต่เก๊าสุดป๋ายแลนา เต้าบุญผายยศอาจได้ยินโอกาสขีญา อันโยธามากล่าวต๋นต้านเต้าดักอยู่ บอกกล่าวอู้กำใด โยธาในหนุ่มเฒ่าก็ลาเต้าเจ้าคืนสู่ยังตี้อยู่ไผมันแลนา โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าบุญบ่เศร้า จื้อเจ้าคำหยาดฟ้ากั๋นว่า พวกข้าใจ๋ใฝ่ได้หนีไปเสี้ยงแล้ว ก็อยู่กับนางแก้วสุวรรณา ลูกปุคคละถาผู้เฒ่า ถูกข้าเจ้าเจยบานกระทำก๋าน จ้วยกำตักเหวน้ำสุมไฟ ก๋านอันใดใหญ่น้อยก็ใฝ่ค่อยโทษธรรม บ่หนานำขี้คร้าน บ่อยู่บ้านใดๆ คนยิ่งใจ๋มวลหมู่อันตี้อยู่บ้านนิคมคาม หันเจ้าคิงรามน้อยนาฏ ลักขณะอาจเหลือคน คือมีตั๋วต๋นบ่เศร้างามกว่าคนเฒ่าตังหลาย หน้าต๋าผายจื้นจ้อย มากล่าวถ้อยจ๋าหวาน บ่จ๋าขานสวกกา บ่แจ้งด่าคนใด บ่จ๋าไขขาดหาว มักจ๋ากล่าวกำดี กิริยามีอ่อนน้อม ผู้กลมกล่อมวันตา ยังคนจราเฒ่าแก่ บ่เว้นแว่ยิ่งใจ๋ คนตังหลายหนุ่มเฒ่าต่างก็ฮักเจ้าจุคนคนหนอ ทศพลคำหยาดฟ้าอยู่กับนางหนอลาสุวรรณา อันเป๋นจายากู้คอยสุขจื้นจ้อยคืนวันแลนา ตะมัตถังปะกาเสนโต สัตถาอาคา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ถูกข้าเจ้าบำเพ็งธรรม จักไขกำกล่าวถ้อย เถิงนางยอดสร้อยสุวรรณปิมปา ลูกพญาเจ้าจางผาบเวียงกว้าง จื้อสีหราช เอานางนกตั๋วอาจและคำมาหนานำ เลี้ยงไว้ในผาสาทใหญ่เจียงคาน บ่ปอนานโน้นจานางหนอลาธิดา ก็ทะลงคาผาต๊องใหญ่ 10 เดือนไขว้เถิงดี นางสายสะหลีหนอเนาก็ประสูติลูกเต้าเป๋นจาย ฮูปขิงผายผาเสริฐลักขณะเลิศเปิงแปง นางสนมแฝงแวดอ้อม ญาติกาล้อมลุมลา 3 เดือนมารอดไขว่ ก็จักใส่จื้อปั๋นเจ้า คือเตี้ยงเต๊าเป๋นสะเล ได้สวัสดีไปไปนา ว่าเจ้าหน่อละอาวัตนะกุมาร เจ้าอยู่สำราญจะใจ๋ บ่เมื่อยไข้หนาวใน บ่เป๋นใดสักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดียววันปันจอด ต่อเต้ารอด 3 ปี๋ เจ้าบุญมีลูกน้อย ก็กล่าวถ้อยจะถามเป๋นกำงามหลายแล ว่าดูแล ว่าดูราแม่เหยเป๋นเจ้า อันว่าป้อแห่งลูกเต้าอยู่ไหน จื้อนามใดนั้นไส้ ขอแม่ไท้ไขปัน คือได้ขานแลฮู้แลกล่าวอู้ต๋ามมีแด่เต๊อะแม่เหย เมื่อนั้นนางสุวรรณปิมปานยอดซ้อย กับลูกน้อยจะถามก็ไขกำงามบอกเล่า ตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่บทใดแล้วจะไขต่อถ้อย ว่าป้อแห่งเจ้ายอดซ้อยนั้นไส้ บ่ฮู้ได้ดีหลีว่าจักต๋ายหนีมวยมาง หรือยังเหลือค้างนั้นจะ แม่ก็ผาถนาคำเจ้า คือป้อเจ้าคืนหลังมาหายังลูกหล้า ในอยู่กว่าจอมกั๋นตุ๊กคืนวันบ่ขาด แม่ไม่มาดเคืองเข ดูราเจ้าบุญมีหนอนหนาว แม้นบ่มีป้อเจ้าเตียมต๋น เฮาสองคนลูกแม่อยู่ต๋ามแต่คนผ่าน อันต๋นผู้บ้านหยดยาวได้โขดเฮ้าโกธา แม่นี้นาบ่แล้วเจ้าลูกแก้วเตียมใจ๋ แม้นมีใผหนุ่มเฒ่ามาขอเจ้าไปผูกไปเป๋นลูก สายต๋าแม่บอดหนากล่าวถ้อย เอาลูกน้อยปันภัยเจ้าอดใจ๋เลี้ยงเจ้า เตียงเต้าติกาอันป้อเจ้านั้นนา บ่ฮู้ได้ว่าไปอยู่ไปเสียไหน เป๋นสันใดไปฮู้ สองเฮาอยู่จอมกั๋นตุ๊กคืนวันค่ำเจ้า แม่หันเจ้าบุญนา แม่นจักตุ๊กขาต่ำก้อย แต่ใจ๋จื้นจ้อยเจยบาด นางนงคานน้อยนาฏได้โอกาสขีดแย่ กับปุตตะยอดซ้อยมีบ่น้อยหลายประก๋านแลนา เนธิตังขีดแย่ สังวรรณนาวิเศษจา ฮ้องเขตเจ้าคำหยาดฟ้ากุมารผูกตวน 14 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม เจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 14 ก็ปริปูรณังไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญ ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่าเจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 14 นี้ จะเป๋นจั้นใดนะ อันว่าเจ้าคำหยาดฟ้ากุมารผูกต้วนตี้ 14 เปิ้นก็ได้จ๋าได้อู้ได้จ๋าเถิงว่า นางสุวรรณประภาเนาะ สุวรรณปิมปา ได้เอาฝ้ายเนาะ ถอดออกจากคอของอันนก ของอันนก นกแก้วเนาะ นกแก้วขนคำ เอเตอเนาะ นกแก้วขนคำ แล้วก็ได้กลับก๋ายมาเป๋นคน ศรัทธาญาติโยมต้านตังหลาย ได้กลับก๋ายมาเป๋นคน ถ้าเอาฝ้ายมนต์นี่สุบคอไปอย่างเก่า ก็จักกลับก๋ายไปเป๋นนก นางสุวรรณปิมปานี่ก็ได้อยู่มา เมื่อเจ๊าก็ได้เอาฝ้ายนี่สุบคอไว้ หื้อกลับก๋ายเป๋นนก แล้วก็เมื่อค่ำเมื่อคืนมาก็เอาฝ้ายออก ก็กลับก๋ายเปรตเป๋นเจ้าคำหยาดฟ้ากุมาร ก็อยู่ตวยกั๋นไป ศรัทธาญาติโยมต้านตังหลาย จ๋นมาวันนึ่งนี่ นางสุวรรณปิมปานี่ ศรัทธาญาติโยม เกิดต๊องใหญ่ขึ้นมา ทะลงคัพภะ ในธรรมว่าทะลงคัพภา คัพภะ หรือว่ามีต๊องใหญ่ขึ้นมา ใหญ่ขึ้นมา เดือน 2 เดือน 3 เดือน 4 เดือน จ๋น 6 เดือน ต๊องก็ใหญ่เข้า ใหญ่เข้าแล้ว ก็อายยังหมู่ข้าราชบริพาร อายยังคนตังหลาย แล้วก็กั๋วต๊าวพญาสีหราชนี่ ได้ด่าตวย เพราะว่ายังบ่ได้แต่งก๋านแต่งงาน ยังบ่ได้กิ๋นแขกแต่งงาน มัดไม้มัดมืออภิเษกสมรสเตื้อ โอ้ ก็ยังมามาน เหตุใดนี่ก็มันเป๋นมันมานได้จาใด เอี่ยโล กึ๊ดอยู่ในใจ๋อั้นนะ ศรัทธาญาติโยม กึ๊ดอยู่ในใจ๋แล้วก็เลยบ่ไปเฝ้าเนาะ บ่ไปเฝ้าป้อ คือพญาสีหราชนี่ได้หลายเดือนแล้ว พญาสีหราชนี่ก็กึ๊ดว่า เอ๊ะ บ่หันลูกเต้า บ่หันหน้าหลายวันแล้ว นางไปอยู่ตี้ไหน นางไปอยู่ตังใด ก็ว่าได้เจ็บป่วยไข้อะหยังกา ก็เลยหื้อเสนาอามาตย์ ซึ่งเป๋นเสนาแคว่นใจ๊ ได้ไปสู่ยังปราสาทของนางสุวรรณปิมปา เมื่อเสนานั้นก็ไปเถิงยังปราสาท ก็ไปไหว้สายังนางสุวรรณปิมปาว่านางเป๋นอะหยัง พญาป้อ พญาสีหราชได้บอกหื้อข้ามาผ่อ เพราะว่าบ่หันผนางนี่ เข้าไปไหว้สาเหมือนดั่งเก่า จะเป๋นอะหยังจา อี้ลอ นางสุวรรณปิมปาก็เลยบอกว่า โอ้ เสนาอามาตย์เหย ข้านี่บ่ได้เจ็บเป๋นอะหยังสักอย่างอะ ตี้ว่าข้านี่นะ บ่ไปเฝ้าป้อพญานี่ก็เพราะว่า เป๋นเอ๊อะเอ๊อะหาวหาว หันลอ เป๋นเอ๊อะเอ๊อะหาวหาว โอ้ เป๋นอันกิ๋นหยังก็บ่ใค่ลำ เป๋นไข้ฮากไข้ต้น ต๊องก็มาใหญ่อยู่นี่นะ บ่ฮู้ว่าเป๋นอะหยังนะ หันลอ เสนาอามาตย์ได้ยินได้ฟังดังอั้นแล้วก็ไปกราบทูลหื้อกับพญาสีหราชได้ฟัง พญาสีหราชก็ได้ยินได้ฟังดังอั้นแล้วก็ฮู้ว่า โอ้ ลูกของข้านี่ ต้องต๊องแน่นอน ต้องต๊องมีลูกแน่นอน ก็มีใจ๋โขด เพราะว่ายังบ่ได้แต่งก๋านแต่งงานเตื้อ บ่หันลูกจายเตื้อนี่ ก็มาต๊องได้จาใด ก็เลยได้ปาเอาบริวารเสนาตังหลาย 100 คน ได้แต่งเป๋นทัพไป เดินตางไป ขนาดจะไปหาลูกนะเนาะ ก็ยังเอาทัพไปตวย เอาข้าราชบริพารไปตวยเป๋นร้อยๆ เมื่อไปเถิงยังปราสาทแล้ว นางสุวรรณปิมปาก็ออกมาต้อนฮับป้อพญา ป้อพญาก็อู้ก็จ๋ากับลูกกับเต้า โอ้โต้ มีใจ๋โขดอะ ศรัทธาญาติโยมบอกว่า สูนี่เป๋นแม่ญิงนี่ยังมากระตำต๋นตั๋วหื้อผิดแผกแบบเบ้า แล้วป้อจายคนนั้นมีไหน แล้วสูนี่ต๊องกับใผ หันลอ อู้จ๋าดังอั้นแล้วก็ นางอั้น สุวรรณปิมปาก็บ่จ้างจะอู้จาใดอะเนาะ ก็จะบอกจาใดก็บ่ว่า ก็เลยดักไปหั้น พญาสีหราชก็เลยได้บอกหื้อเสนาอามาตย์ได้แวดปราสาทไว้หั้น อย่าหื้อสัตว์สิ่งหิ่งห้อย แล้วก็คนตังใดได้ออกแล้วก็ได้เข้า กั๋นว่าสัตว์สิ่งหิ่งห้อยตั๋วใดมันจะเข้าจะออก ตี้มันผิดแผก หื้อสูได้ลาบได้ซ่าได้ฟัน หื้อเป๋นอาหารเลย ฆ่าเลย อันนี้เป๋นอาญาของพระราชา นางสุวรรณปิมปาก็มาหันยังเสนาอามาตย์ตังหลายมาเฝ้ายังปราสาท ก็เกิดตกใจ๋อะ ศรัทธาญาติโยม เกิดตกใจ๋กั๋วก็เลยเอาฝ้ายเนี่ยมาก้องคอยังเจ้าคำหยาดฟ้า หื้อกั๋บก๋ายเป๋นนก แล้วก็บอกว่าหื้ออ้ายบินหนีไปอยู่ในดงในลีก่อนเน่อ กั๋นว่าอ้ายอยู่ตี้นี่นี่ โอ้ เตี้ยงว่าจักต๋าย เพราะว่าบ่าเดี่ยวเดี๋ยวนี้นี่ ทหารตังหลายนี่มาแวดเปื้อตี้จะยับเอาคนตี้หื้อน้องต๊องนะ หื้ออ้ายหนีไปเน่อ นางสุวรรณปิมปาก็มีใจ๋โศกเศร้าตี้หันผัวต๋นน่ะได้กั๋บก๋ายมาเป๋นนก แล้วก็จะหนีจากบ้านจากเมืองไป เจ้าคำหยาดฟ้าได้โดนฝ้ายก้องคอก็กั๋บก๋ายมาเป๋นนก เป๋นนกแล้วก็ไปจับอยู่หน้าป่องเบญจร เสนาอามาตย์ตังหลายได้ค้นหาได้ลาดตระเวนแล้วนี่ ก็จะเป๋นกรรมเป๋นเวรอะหยังสักอย่างเนี่ย ศรัทธาญาติโยมต้านตังหลาย นกนี่มันก็ฮ้องอะ นกแก้วนี่นะ นกแก้วแลคำเนี่ย นกแก้วขนคำนี่ฮ้อง ฮ้องอยู่ข้าน เพราะว่าต๊องมันอยากกิ๋นข้าวแล้ว เสนาอามาตย์ทหารตังหลายหันนกก็เลยบอกว่า โอ้ อันนี้นี่ มันผิดแผกจากนกทั่วไปแล้ว เป๋นนกประหลาด กั๋วเตื้อนกบ่ใจ้ขนเขียวขนคำจะอี้ลูก โอ้ จะเป๋นจาใด ก็เลยได้ปากั๋นไล่ยับอะ ศรัทธาญาติโยม ว่านกเนี่ยเป๋นจู๊กับนาง อันลูกพญานางราชธิดาแน่นอน ก็ปากั๋นไล่ยับอะ เจ้าคำหยาดฟ้าต๋นแถลงเปตอันเป๋นนกก็บินหนีอะ ศรัทธาญาติโยมต้านตังหลาย ปะโต้ บินหนีไป บินหนีไปจ๋นในป่าในดงอะ อันนี้ก็จะเป๋นกรรมเนาะ เป๋นกรรมเป๋นเวรมาก็บินไปก็บ่ตันมึงอะเนาะ กั๋วต๋ายอะ กั๋วต๋ายก็บ่ตันได้มึงสักกำ บินไปก็ไปโดนกิ่งไม้ ปาดเอาฝ้ายปุ๊ด ปุ๊ดไปแล้วก็กลับก๋ายร่างมาเป๋นเจ้าคำหยาดฟ้ากุมารเหมือนดังเก่า โล่นซื่อไป เสนาอามาตย์หันหลังอยู่นะ โอ้ เสนาอามาตย์ตังหลายก็หันหลังไวๆ อยู่หั้นน่ะ โล่นตวยอะ ไปๆ ยับไป สูไปตวย นี่เนาะ เอามันเลย ฆ่ามันเลย ต๋ามอาญาของพญาป้อเจ้า ฆ่ามันเลย ก็โล่นไปแหละ เจ้าคำหยาดฟ้ากุมารก็ไปปะใส่บ้านหลังนึ่ง เปิ้นก่ำลังนั่งกิ๋นข้าวอยู่ ซึ่งมีเจ้าบ้านเจ้าเฮือนจื้อว่าปู่เฒ่ากะละถา ได้นั่งอยู่หั้น เจ้าคำหยาดฟ้ากุมารก็เลยเข้าไปบอกว่า โอ้ ปู่เหย บ่าเดี่ยวนี้นี่ข้าขออาศัยอยู่นี่สักคนเต๊อะ เพราะว่าข้านี่นี่ โดนทหารของพญาสีหราชนี่ไล่ตวยก้นมาเปื้อตี้จะยับจับข้าไปเป๋นเขย ข้าบ่เกยอยู่ในบ้านในเมืองสักกำเตื้อ ขอปู่นี่จ้วยข้าหื้อป๊นจากภัยเตื้อนี้กำเต๊อะ นี่ลอ อันเจ้าเฒ่ากะละถาก็กึ๊ดเอ็นดู ก็เลยบอกว่า ข้าก็จะจ้วยก่ะ แต่มีข้อแม้ว่าจะต้องแต่งงานกับลูกสาวข้าก่อนนะ ข้าก็จะจุจะหลอกทหารได้ เจ้าคำหยาดฟ้ากุมารก็ได้ก่ะ ได้ก่ะ เอาต๋ามนี้ ปู่เฒ่ากะละถาก็นำเอาฝ้ายมาเนาะ เอาฝ้ายมามัดมือ ศรัทธาญาติโยม ได้เอาฝ้ายมามัดมือกับนางสุวรรณาเนาะ ซึ่งเป๋นลูกเต้าของ ปุคคละถา มีอายุได้ 15 ปี๋ มัดไม้มัดมือกั๋นแล้ว ทหารก็มาตันตี้บ้านของปู่เฒ่าบอกว่า สูหันคนแล่นมาตางนี้ก่อ เนาะ สูหันคนแล่นมาตางนี้ หันกาว่าบ่หัน ปู่เฒ่ากาลถาก็เลยบอกว่า โอ้ ข้าไปหันจาใด ข้านั่งกิ๋นข้าวอยู่นี่หกเจ็ดคนนี่ บ่หันใผสักคนนา ทหารก็บอกว่า อันนี้มันเป๋นอันอาชญาของพญาเจ้าเน่อ กั๋นว่าสูนี่หัน แล้วบอกว่าบ่หัน สูจะมีโต้ษนะ เถิงขั้นประหารชีวิตเจ็ดชั่วโคตรเลยนะ นี่โล ปู่เฒ่ากาลถาก็บอกว่าบ่หันแต๊ๆ นะ บ่เจื้อก็ไปผ่อกะ ในบ้านในจองก็บ่มีใผแล้วลูก นอกนั้นก็อยู่นี่หมดแล้วเนี่ย นั่งล้อมกิ๋นข้าวนี่ ทหารเสนาอามาตย์ก็ได้ไปเซาะในบ้านในจอง เซาะแหวในสวนปื้นตะล่างก๋างข่วงก็บ่หันใผตี้ผิดสังเกต ก็เลยได้ปิ๊กไป ไปไหว้สายังพญาสีหราช ป้อพญาก็โขดปะโต้ ใส่โต้ษเนาะ หื้อนางสุวรรณปิมปานี่หื้ออยู่แต่ในปราสาท เจ้าคำหยาดฟ้ากุมารนี่ก็ หลังจากได้มัดไม้มัดมือกับนางสุวรรณาแล้ว ก็จ้วยปู่เฒ่าได้ตักน้ำโบ๊ะหลัว ตำข้าวนึ่งข้าว ซักผ้าซักครัว จ้วยกระตำก๋าน ส่วนนางสุวรรณปิมปานี่ ศรัทธาญาติโยม หลังจากตี้ได้ต๊องแล้วก็ 10 เดือนมา โบราณมวลก็ได้เกิดลูกออกมา ก็ใส่จื้อว่าเจ้าวัฒนกุมาร วัฒนกุมารนี่ก็เป๋นละอ่อนตี้แข็งแรง ใหญ่ขึ้นมาแล้วก็มาถามว่า แม่เหย ป้อตั๋วข้านี่เป๋นใผ อยู่ตางใด ยังบ่หันหน้าป้อกำเตื้อ นางสุวรรณปิมปาก็บอกว่า โอ้ ป้อแห่งเจ้านี่ ก็บ่ฮู้ว่าอยู่ตางใดนา บ่าเดี่ยวนี้จะเป๋นต๋ายร้ายดีจาใดบ่ฮู้เตื้อ จะเป๋นคนอยู่กา กาว่าต๋ายไปแล้วกา นี่ลอ บ่ฮู้ว่าจะเป๋นจาใด ก็เลยได้บอกลูกไปจาอั้นน่ะ ธรรมผูกถ้วนตี้ 14 ก็ปริปุณณัง จบลงไปเปียงเต้าอี้ ศรัทธาญาติโยมต้านตังหลายก็ก่ำลังไล่กั๋นในนั้นเนาะ จะเป๋นจาใดก็เจิญจวนศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญทุกท่านนี่ได้ติดต๋ามฮับฟัง เจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 15 ในวันปุ๊ดหน้าเนาะ ในวันปุ๊ดหน้า หากว่าบ่ติดธุระ บ่ติดกิจนิมนต์ตางใดก็ เถิงจะมาปะกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญ หลังจากตี้ได้อู้ได้จ๋าได้เล่าหื้อกับศรัทธาญาติโยมต้านตังหลายเกี่ยวกับเจ้าคำหยาดฟ้าแล้ว ก็มาเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่ ก็จะได้อู้มงคลชีวิต มงคลคาถา มงคลชีวิต 38 ประก๋านต่อจากปุ๊ดตี้แล้ว หากว่าบ่นำมาอู้มันก็บ่จบ 38 น่ะ ก่ำลังได้ 10 มงคลอยู่ วันนี้ก็มาอู้กั๋นมงคลตี้ 11 มาตาปิตุอุปัฏฐานัง ก๋านบำรุงมารดาบิดาเป๋นมงคลอันสูงสุด มารดาบิดาหรือว่าป้อแม่ของเฮานี่ เป๋นผู้หื้อกำเนิดบุตรธิดา มีพระคุณเป๋นอันยิ่งใหญ่ อันว่าลูกเต้าจะทำก๋านตอบแตนพระคุณต้านเต้าใดก็บ่มีวันหมด องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ตรัสอุปมาไว้ว่า ถ้าบุตรจะพึงวางมารดาบิดาไว้บนบ่าตังสองข้าง ประคับประคองต้านอยู่บนบ่านั้น ป้อนข้าวป้อนน้ำ หื้อขับถ่ายอุจจาระปัสสาวะบนบ่านั้น แม้บุตรจะปรนนิบัติต้านไปจ๋นเถิง 100 ปี๋ ก็ยังตอบแตนพระคุณของต้านบ่หมด มารดาบิดาป้อแม่ของเฮาตังสองนั้นได้สมญานามว่า เป๋นพรหมเฝ้าอภิบาลรักษา เป๋นเทวดาคอยดูแล เป๋นเพื่อนแพ้ในบ้าน เป๋นพระอรหันต์ของลูก เป๋นครูคนแรกเนี่ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก๋านได้บำรุงเลี้ยงดูป้อดูแม่ก็เป๋นเรื่องตี้สำคัญตี้สุดในชีวิตของเฮาจาวพุทธ เฮาต้านตังหลายเป๋นลูก คนใดได้ทำหน้าตี้เลี้ยงป้อเลี้ยงแม่ บ่ได้บกพร่อง เทพเจ้าก็แซ่ซ้อง พระพรหมก็สรรเสริญ มีพระบาลีปรากฏอยู่ในสุวรรณสามจาดกว่า โย มาตรัง ปิตรัง วา มัจโจ ธัมเมนะ โปสติ อิ เทวานัง ปสังสันติ เปจจะ สัคเค ปโมทติ บุคคลใดเลี้ยงดูมารดาบิดาโดยธรรม นักปราชญ์ตังหลายย่อมสรรเสริญบุคคลนั้นในโลกนี้ ผู้นั้นละจากโลกนี้ไปแล้ว ย่อมบันเทิงอยู่ในสวรรค์ ก๋านได้บำรุงป้อบำรุงแม่นี่มีอยู่หลายวิธีตวยกั๋น นึ่ง หมั่นบำรุงเลี้ยงดูต้าน สอง จัดก๋านงานหื้อเรียบร้อย สาม คอยบริบาลวงศ์ตระกูล สี่ ได้เพิ่มพูนไว้วางใจ๋ ห้า เมื่อต้านต๋ายต้องทำบุญอุทิศให้ เนี่ย ศรัทธาญาติโยม ก๋านจะดูแลป้อดูแลแม่ก็หื้อหมั่นได้เลี้ยงดู หมั่นได้จัดก๋านจัดงาน คอยบริบาล คอยเพิ่มพูน เมื่อต้านได้ต๋ายไปก็หมั่นทำบุญตานขันข้าวขันน้ำหื้อ อันนี้ก็ถือว่าเป๋นหน้าตี้เป๋นมงคลชีวิตสำหรับลูก ว่ามาตาปิตุอุปัฏฐานัง ก๋านได้บำรุงเลี้ยงป้อเลี้ยงแม่ก็ถือว่าเป๋นมงคล มงคลข้อตี้ 12 ปุตตทารัสสะสังกะโห ก๋านได้สงเคราะห์บุตรและภรรยาเป๋นมงคลอันสูงสุด มงคลข้อนี้นี่ ศรัทธาญาติโยมต้านตังหลาย ก๋านได้สงเคราะห์บุตรสงเคราะห์ลูกเต้าเหล่าหลานเหลนนี่ก็เป๋นมงคล ก๋านสงเคราะห์ในตี้นี้ก็หมายถึงว่า ก๋านได้หื้อตี้เปิ้ง เอาไว้หวังผลในระยะยาว เป๋นก๋านทำหน้าตี้ของป้อของแม่ ซึ่งเป๋นผู้กำเนิดกุลทายาทบนฐานคุณธรรม ความรับผิดชอบของตั๋วเก่า เขาได้เจริญเติบโตได้ใหญ่ขึ้นมาในวันตางหน้านี่ ก็จะได้เป๋นพลเมืองตี้ดีของชาติ ถ้าบ่ทำหน้าตี้ ขาดความรับผิดชอบ เขาได้เกิดใหญ่ขึ้นมาไปตางหน้าก็จะเป๋นภัยต่อครอบครัว และเป๋นภัยต่อประเทศชาติ จะมีผลกระทบมาเถิงบุพการีผู้ดูแล ดังกำตี้ว่า หากลูกชั่วตั๋วโฉดโต้ษพ่อแม่ หากศิษย์แสชั่วโฉดโต้ษครูสอน ประชาราษฎร์ชั่วโฉดโต้ษภูธร เจ้านครชั่วโฉดโต้ษราชครู ก๋านได้สงเคราะห์บุตรนี่มีความหมายอยู่สองประก๋าน คือเลี้ยงลูกหื้อใหญ่ มีร่างกายสมบูรณ์ แล้วก็เพิ่มพูนความดี มีศีลธรรม ก็รวมความว่าเลี้ยงลูกนี่ เลี้ยงลูกตึงร่างกายแล้วก็จิตใจ๋ ส่วนลูกจะดีหรือบ่ดีขนาดไหนก็อยู่ตี้ก๋านสงเคราะห์เป๋นก๋ำลังสำคัญ ถ้าลูกเป๋นโจ๋ร ป้อแม่ก็มีส่วนทำหื้อลูกเป๋นโจ๋รตวย แถมอย่างนึ่งนี่ก็คือแบบอย่างตี้ดีของมารดาบิดาของป้อของแม่ก็เป๋นเรื่องตี้สำคัญ 1,000 คำก็ไม่สู้หนึ่งเดียวที่ทำให้ดู ศรัทธาญาติโยมต้านตังหลาย เพราะว่าคอยแนะให้ทำ นำให้ดู อยู่ให้เห็น เย็นให้ได้สัมผัส หื้ออยู่ หื้อหัน หื้อลูกได้หัน อย่างใดก็ต๋าม พระพุทธเจ้าก็ได้ตรัสวิธีแสดงก๋านสงเคราะห์ลูกไว้ว่า ห้ามไม่ให้ลูกทำชั่ว ให้ลูกประพฤติตั๋วให้ดี ให้ลูกเรียนศิลปะชั้นดี ให้ลูกมีวิธีหาคู่ครอง ให้ลูกได้ครอบครองทรัพย์เมื่อถึงเวลา เพราะฉะนั้นนี่ ก๋านได้สงเคราะห์บุตร ก็ถือว่าเป๋นมงคลอันสูงสุด ข้อตี้ 13 คือ ปุตตทารัสสะสังคโห ก๋านได้สงเคราะห์บุตรธิดาเนาะ ก๋านได้สงเคราะห์บุตรธิดาภรรยา ก๋านได้สงเคราะห์ภรรยา ภรรยาหรือว่าเมียนี่ก็ถือว่าเป๋นแม่ญิงตี้ได้คู่ครองของจาย จายตี้เป๋นคู่ครองของแม่ญิงก็ต้องทำหน้าตี้ในก๋านสงเคราะห์ภรรยาหื้อดี ครอบครัวไทยนั้นหื้อเกียรติแม่ญิงเป๋นตี้เป๋นภรรยา ก็ตั้งแต่เข้าพิธีวิวาห์ก็หื้อสมญานามว่าเจ้าสาว กู้กับจายผู้ครองแม่ญิงฮ้องว่าเจ้าบ่าว เจ้าสาวกับเจ้าบ่าวเมื่อใจ๊ชีวิตร่วมกั๋นก็ต้องดูแลฮักษากายฮักษาใจ๋ซึ่งกั๋นและกั๋นหื้อดี ไปตลอดชั่วชีวิต จ๋นว่าถือไม้เท้ายอดทองกระบองยอดเพชร ก๋านได้สงเคราะห์ภรรยา คือก๋านยึดเหนี่ยวจิตใจ๋ของภรรยา คนเฮาจะฮักกั๋น จะเคารพนับถือกั๋น ก็อยู่ตี้ก๋านจ้วยเหลือเกื้อกูลกั๋น เพราะก๋านจ้วยเหลือเกื้อกูลกั๋นนี้ทำหื้อเกิดความเคารพนับถือกั๋น ภรรยาซึ่งเป๋นบุคคลสำคัญจัดอยู่ในทิศเบื้องหลัง พระพุทธเจ้าก็ทรงแสดงหน้าตี้ของสามีตี้พึงสงเคราะห์พึงกระทำกับภรรยาไว้ห้าสถาน คือ นึ่ง ยกย่องให้เกียรติว่าเป๋นภรรยา สอง ไม่ดูหมิ่นให้เสียน้ำใจ สาม ไม่ประพฤตินอกใจ สี่ มอบความเป็นใหญ่ ห้า ให้เครื่องประดับ อันนี้พระพุทธเจ้าได้บอกวิธีก๋านได้สงเคราะห์ภรรยา อันนี้ก็เป๋นมงคลชีวิตข้อตี้ 13 ข้อตี้ 14 อนากูลาจะกัมมันตา ก๋านงานไม่อากูล เป๋นมงคลอันสูงสุด ก๋านงานนี่ก็คืออาชีพตี้เฮาได้ทำประจ๋ำวัน หรือว่าประจ๋ำชีวิตประจ๋ำวันไป ก็ว่าก๋านงานตี้มีคนมอบหมายหื้อเยียะหื้อทำ ก๋านงานกู้งานก็ต้องทำหื้อสำเร็จ บ่ว่าจะเป๋นก๋านงานตี้จะเป๋นของเฮาก็ดี ของคนอื่นก็ดี ก็บ่สมควรตี้จะคั่งค้าง บ่ละทิ้งงาน บ่อ้างฮ้อน อ้างหนาว อ้างเย็น อ้างฝนตก อ้างแดดออก ป่อยหื้อละก๋านละงานเสียหาย คนตี้ทำก๋านทำงานบ่สำเร็จคั่งค้าง มักมีใจ๋อยู่กับงาน บ่หลบ บ่อู้สู้งาน พระเดชพระคุณหลวงป้อปัญญานันทภิกขุได้กล่าวไว้ว่า งานคือชีวิต ชีวิตคืองานบันดาลสุข ทำงานให้สนุก เป็นสุขเมื่อทำงาน ลักษณะของงานตี้คั่งค้าง นึ่ง ทำงานหื้อเสีย ทำงานโดยบ่มีก๋านไตร่ตรองหื้อรอบคอบ ประมาท ทำหื้องานนั้นเสีย สอง ทำงานย่อหย่อน ทำงานจับจด หนักบ่เอา เบาบ่สู้ สาม ทำงานบ่เสร็จ ละทิ้งงาน บ่รับผิดชอบงาน ลักษณะงานตี้บ่คั่งค้าง ก็คือทำงานได้ผลดี ทำงานได้เต็มที่ แล้วก็ทำงานจ๋นเสร็จ ลักษณะของคนตี้ทำงานบ่คั่งค้าง ก็คือว่าฮู้จักก๋านทำหื้อเหมาะสม ไม่เกียจคร้าน ขยันขันแข็ง อันนี้ก็เป๋นมงคลข้อตี้ 14 อนากูลาจะกัมมันตา ก๋านงานบ่คั่งค้าง ก๋านงานบ่เป๋นอากูล เป๋นงานตี้สื่อหื้อหันว่า เฮานี่เป๋นคนตี้ทำงานเอาใจ๋ใส่ ทำก๋านทำงานขยัน ทำก๋านทำงาน คนก็ชอบก็สู้ ศรัทธาญาติโยมต้านตังหลาย มงคลชีวิตข้อตี้ 15 ทานัง ก๋านหื้อ หรือว่าก๋านหื้อนี่เป๋นมงคลอันสูงสุด ทานะหรือว่าทานนี่แปลว่าหื้อ หื้อกำนี้นี่มีความหมายอันยิ่งใหญ่ ศรัทธาญาติโยมต้านตังหลาย เป๋นความหมายอันทรงพลังนะ ทำหื้อโลกนี่เกิดสันติสุข หากโลกนี้ขาดกำว่าหื้อนี่ก็ โอ้ จะเกิดความหายนะ ถ้าไม่มีการให้อภัยผิด และไม่คิดที่จะลืมซึ่งความหลัง จะหาสามัคคียากลำบากจัง ความพลาดพลั้งย่อมมีทั่วทุกตัวตน คนทั่วไปนี่มักจะถามว่า หื้อเยียะใด หื้อเปื้ออะหยัง ก็สำหรับคนตี้มักหันแก่ตั๋ว ก๋านหื้อของเขามักกึ๊ดว่าหื้อแล้วนี่เป๋นสิ่งตี้สูญเปล่า หื้อแล้วหมด หื้อแล้วขาดทุนฝ่ายเดียว สำหรับบัณฑิตชน ก๋านหื้อเป๋นสิ่งตี้ประเสริฐตี้สุด ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมี ก๋านได้หื้อในตางก๋านเงินขั้นพื้นฐานก็หมายเถิงว่า ก๋านหื้อเนาะ โดยบ่หวังหวังสิ่งตอบแทน จะทำหื้อคนตี้ได้ฮับนี่เป๋นสุข คนตี้ได้หื้อก็เป๋นสุข แล้วก็ส่งผลดีกับผู้ฮับต๋ามก๋ำลังของผู้หื้อ ก๋านหื้อจะเป๋นสุขได้ก็ต้องเริ่มจากใจ๋ บางเตื้อก๋านหื้อบ่จ๋ำกัดก็อยู่ตี้ทรัพย์สินเงินทองหรือสิ่งของ บ่จ๋ำกัดอยู่ตี้ทรัพย์สินเงินทองหรือสิ่งของ อยู่ตี้น้ำใจ๋ตี้มี อย่างเช่นว่า หื้อกำปึกษา แสดงความหันอกหันใจ๋ซึ่งกั๋นและกั๋น เหล่านี้ก็ขึ้นจื้อว่าหื้อ พระพุทธเจ้าได้แสดงก๋านหื้อไว้สองประเภท คือ นึ่ง อามิสทาน สอง ธรรมทาน อามิสทานนี่ ก๋านได้หื้อตานวัตถุสิ่งของเป๋นปัจจัยสี่ มีความจ๋ำเป๋นต่อก๋านดำเนินชีวิตหรือก๋านปฏิบัติธรรม หากก๋านหื้อสิ่งนั้นบ่จ๋ำเป๋นตี้ต้องก๋าน บ่ถูกก๋าน บ่ถูกบุคคล ก๋านหื้อนั้นก็ไร้ผล ก๋านหื้อตี้ถูกก๋านถูกบุคคลและฮู้จักอานิสงส์ก็จะมีประโยชน์นัก มีกำถามว่า หื้ออะหยังได้จื้อว่าหื้อกำลัง หื้ออาหารจื้อว่าหื้อกำลัง หื้อผ้าจื้อว่าหื้อวรรณะ หื้อยานพาหนะจื้อว่าหื้อความสุข หื้อประทีปจื้อว่าหื้อจักษุ หื้อตี้อยู่อาศัยจื้อว่าหื้อทุกสิ่งทุกอย่าง แล้วก็หื้อธรรมจื้อว่าหื้ออมตะธรรม อันนี้คืออามิสทาน ต่อไปคือธรรมทาน ศรัทธาญาติโยมต้านตังหลาย ธรรมทานนี่เป๋นข้อความตี้ปราชญ์ ในข้อตี้นึ่งเปิ้นว่า หื้ออะหยังตี้หื้ออมตะธรรม หื้ออมตะธรรมนี่ก็คือว่า เปื้อเป๋นก๋านปลูกจิตปลูกใจ๋ หื้อสำนึก หื้อประพฤติดี ควบคู่กับก๋านหื้ออามิสทาน เปรียบกับเภสัชกรผลิตยาฮักษาโรค เภสัชกรก็ต้องหื้อความฮู้ บอกว่าวิธีก๋านใจ๊ยากับคนตี้กิ๋นยาตวย แถมประก๋านนึ่ง ก๋านหื้อธรรมะเป๋นตานนี่ก็เป๋นสร้างความยั่งยืน สร้างความคุ้มกั๋นหื้อกับผู้คน ถ้าจะหื้อป๋าแก่คนยากจ๋น เขาก็จะกิ๋นได้บ่เมิน แต่ถ้าสอนวิธีก๋านจับป๋าหื้อเขา เขาก็จะมีป๋ากิ๋นไปตลอดชีวิต ดังตี้พระบาทสมเด็จพระเจ้าอยู่หัวได้พระราชทานทฤษฎีพอเพียงหื้อกับประชาชน แต่ก๋านหื้อธรรมทานตี้ลึกซึ้งมากกว่านี้ก็คือก๋านพยายามหื้อผู้คนนั้นตั้งมั่นตั้งใจ๋อยู่ในตานศีลภาวนา เพราะธรรมทานในความหมายนี้เป๋นเข็มทิศหื้อคนเฮาเดิน ชี้ตางบรรเทาทุกข์ ชี้สุขเกษมสาร ชี้ตางนฤพานอันป๊นโศกวิโยคภัย ก๋านหื้อธรรมะเป๋นตานก็ถือว่าเป๋นก๋านได้ชนะตังปวง อันนี้ก็เป๋นมงคลชีวิตข้อตี้ 15 เนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละ เหลือผ่อเวลา วันนี้ก็หื้อเถิงข้อตี้ 15 เนาะ วันปุ๊ดหน้าก้อยมาอู้มาจ๋ากั๋นแถมเนาะ ศรัทธาญาติโยม อ้าว ต่อไปก็จะเป๋นก๋านเปิดสายเนาะ ศรัทธาญาติโยม เป๋นก๋านเปิดสาย หื้อกับป้อออกแม่ออก ศรัทธานักศีลนักบุญทุกท่าน อยู่ตี้นึ่งตี้ใด อยู่ตางใด ได้ฟังสถานีใดก็โทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว วันนี้มีเวลา เอาอู้จ๋า อู้ธรรมะหื้อกับศรัทธาญาติโยมเมินไปหน่อย เหลียวผ่อเวลาเหลือแถม 10 กว่านาที แถม 10 นาที เอา ศรัทธาฟังอยู่ตางใด ก็ว่าตุ๊เจ้านั่งเตสน์ธรรมอยู่ตี้วัดสันมณะนี่คนเดียวกา จะมีศรัทธาญาติโยมเปิดเครื่องวิทยุสดับฮับฟังก่อหา เอา มีก็โทรเข้ามาเนาะ มีก็โทรเข้ามา 0865878177 0865878177 เอา ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันทิพย์ เจ้า ฟังมาตั้งแต่เจ๊า ก่ำลังม่วนเจ้า ก่ำลังม่วนดี ชัดเจนดีเนาะในเวียง เจ้า ชัดเจนดีเจ้า ฝนตกก่อในเวียง ตก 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 กำเดียวก็หายไปเหียแล้วเจ้า เออ ตกบ่ปอหลายเต้าใดนี่ตะ เจ้า สาธุโมทนาเน่อ เป๋นก๋ำลังใจ๋ทุกท่าน ท่านพระครูนะเจ้า สาธุ เจ้า อ้าว 0865878177 เจริญปอน ไหว้สาครับผม น้องเบล น้องเบล อ๋อ จ๋ำได้อยู่ ได้ก่า หายไปเมินเหมือนกั๋นนี่เนาะ เออ จ๋ำกั๋นได้อยู่เนี่ย ผมว่าจะมาบอกจื้อเตื้อนะ ยังบ่ได้แนะนำเตื้อนะ แต่นี่ ท่านไปไหนมา บ่ได้จัดกั๋นหลายอาทิตย์เหมือนกั๋นก่ะ โอ้ หายไปติ๊ดสองติ๊ดบ่ได้ ก็ออก นั่นน่ะ ติดต่อกั๋นหรอก ติ๊ดแล้วก็ออกนี่ ไปไหนมา โทรติ๊ดแล้วบ่ได้ฟังครับ เออ ติ๊ดแล้วก็ออกก่ะ จ้ะ ไปไหนมาหมู่เนาะ นี่เนาะ โอ้ ไปก๋าน ไปธุระปะปัง หลายสิ่งหลายอัน ครับ วันนี้ผมก็ฟังอยู่เน่ออาจ๋ารย์ ฟังอยู่ ชัดเจนดีเนาะ วันนี้สมณะต้นโฮงฝนตกก่อ วันนี้นี่บ่หันเตื้อนา แต่ตะวานี่เกิ่งวันน่ะ มันตกนะ วันนี้ปิ๊ดๆ เหมือนกั๋นเน่อในเมืองน่ะ เออ แต่ว่ามันครึ้มเนาะ อาจ๋ารย์เนาะ มันครึ้มอยู่นา แต่ก็ฮู้สึกว่าฮ้อนขึ้นมาแล้ว จ้ะ รักษาสุขภาพเน่อท่าน สาธุ เน่อ เหมือนกั๋นเน่อ ไหว้สาครับผม บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพรเน่อ ติดต๋ามท่านพระครูธรรมะเจ้าแล้วนะเจ้า ไหว้พระตวยอาจ๋ารย์ตะเจ๊าละก้า เจ้า ไหว้พระตวยอาจ๋ารย์ตะเจ๊าแล้วเจ้า เดี๋ยวนี้ผูกเครื่อง 14 จบไปแล้วเนาะ เจ้าคำหยัดฟ้า ก้อยฟังผูก 15 ต่อไป เจ้า คำสอน ยิ่งหื้อ ยิ่งให้ ยิ่งได้ ยิ่งไหว้ ยิ่งดีเนาะ อันนะกา หื้อได้ไปเนาะ เจ้า กราบไหว้สาเน่อ สาธุ โมทนา ตลอดเน่อ บุญฮักษา สาธุเจ้า เจ้า อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตางใด น้องห้วยกานมาก่ะเจ้า ห้วยกานบ้านโฮ่ง เจ้า ชัดเจนดีเนาะ ท่านพระครูเน่อ ชัดเจนดีเจ้า สาธุโมทนา เอา ฮับสายต่อไป เจริญปอน เจ จ้า กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด แม่ปานีเมืองฝางเจ้า แม่ปานีฝาง เจ้า ฟังแต่เจ๊าแล้วแม่เจ้า ฟังแต่เจ๊าแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังกั๋นไปเรื่อยๆ เน่อแม่เน่อ เจ้า เจ้า ยิ่งฟังยิ่งฮู้เนาะเจ้า นะกะ ยิ่งฟังยิ่งฮู้ ยิ่งหื้อยิ่งได้เนาะ เจ้า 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 สาธุ โมทนา เจ้า สาธุเจ้า 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาครับต้านพระครู มาแล้วโยมโกวิท ดอยหลังถ้ำ ครับ ว่าฟังธรรมะพระอาจ๋ารย์บรรยงฮ้องอุก มันก็นอนม่วนเหมือนกั๋นนะ ฝนตกดีโซ่ แต่ว่าตั้งแต่เกิ่งวันจ๋นเถิงเมื่อคืน เออ นะกะเนาะ ครับ ม่วนดีเนาะ ฝนตกเย็นมาแหมหน่อย แม่นว่า โอ้ ฟังธรรมกับมันเข้ากับบรรยากาศกับต่างภาษาเนาะ ต้านพระครูเนาะ ฝนตกอย่างเงี้ย นะกะ เปิงแหมหน่อยกา ครับ โอ้ เตื้อนี่ ตี้ผ่านมานี่ผม ถ้ามันบ่ตกก็ฮ้อน นอนไหนผมบ่ได้นี่ โอ้ ตึงฮ้อนแต่กะ แดดมันตึงไหม้ยาพับๆ เนาะ โอ้ นั่นละ ก็ตึงโทรหาตึงมาสายแรก โอ้ ยังเหนียวแน่นอยู่เนาะ อันแฟนคลับของต้านพระครูเนี่ย โอ้ เข้ายากมันตกอยู่ ขนาดออกมาเจ๊ามาจี้ก็ยังมีศรัทธาโทรมาอยู่นาเนาะ คนตี้เปิ้นตั้งจิตตั้งใจ๋จะฟังน่ะ เปิ้นตึงตื่นมา มันตื่นโดยอัตโนมัติของเปิ้น ตื่นมาแล้วก็เฮาก็ตึงมาหมุนมือ หมุนวิทยุมันอยู่บนหัวนอนนะครับ ต้านพระครู มันตึงแก๊กหมุนนะฟังอะ นอนฟังไปตวยเนาะ ครับ ก็เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะครับนะ สาธุโมทนา ครับ ไหว้สาครับ อ้าว ฮับแถมสาย อ้าว เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังแต่เจ๊าแล้วต้านเน่อ ฟังแต่เจ๊าแล้ว มันมีเข้าอกเข้าใจ๋ดีเน่อ ธรรมะเปิ้นนะ ม่วนดีเนาะ ครับ ฟังกั๋นไป ก๋ำลังใจ๋ต้านนะ สาธุโมทนา ไหว้สา บุญฮักษานะป้อเน่อ อ้าว อ้าว ฮับสายสุดท้าย อ้าว เจริญปอน ไหว้สาเจ้าต้านอาจ๋ารย์ ฟังอยู่เน่อ โทรจากตางใดแม่ มาจากแจ้ห่มเจ้า อ๋อ แจ้ห่ม แจ้ห่ม ลำปาง บ้านแม่ตาใน เจ้า บ้านแม่ตาในเจ้า ชัดเจนดีก่อแม่ เจ้า ชัดเจนเจ้า ฝนตกก่อตางแจ้ห่ม เออ ตะวาตกเจ้า วันนี้มันตกเจ้า เอา ตะวาตก ไขว่เหมือนกั๋นนะเนาะ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อแม่เน่อ เจ้า ฟังกั๋นบทตี้ 14 เจ้า ฟังตลอดเลยเจ้า แล้วก็ฟังผูกตี้ 15 ต่อไป เออ เอา หลุดไปแล้ว เอา ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ไล่หลังเวลาก็ไล่หลังมานี้แล้ว ก็สาธุอนุโมทนาเนาะ กับสายแรกเนาะ สายแรกจากแม่จันติ๊บวัดเกตการามเนาะ ศรัทธาฟังอยู่ในเวียงวัดเกตการามก็ชัดเจนดี สายตี้สองจากน้องเบลผู้พิการทางสายต๋า สายตี้สามจากแม่สุขแก้ว บ้านศรีเตี้ย ศิลาพร สายตี้สี่จากห้วยกาญบ้านโฮ่ง สายตี้ห้าจากแม่ปราณีเมืองฝาง สายตี้หกโยมโกวิทดอยหลังถ้ำ สายตี้เจ็ดจากป้อบุญตันเจดีย์สามยอด สายตี้แปดจากแจ้ห่มลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยม ตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนตี้ได้ลุกขึ้นมาเปิดเครื่องวิทยุสดับฮับฟังยังรายก๋านมรดกธรรมปื๊นบ้านล้านนาในเจ๊าวันนี้ แล้วก็ขอบคุณอนุโมทนาเป๋นอย่างยิ่งกับเจ้าหน้าตี้ ทุกคลื่นทุกสถานีตี้ได้เปิดคลื่นฮับสัญญาณตั้งแต่เวลาตี 3 เป๋นต้นมา ก็ขออนุโมทนา ก็ปะกั๋นแถมกำก็วันปุ๊ดหน้าเน่อ ศรัทธาญาติโยมต้านตังหลาย ปะกั๋นแถมกำก็วันปุ๊ดหน้า เวลาตี 3 30 นาทีเถิงตี 5 เนาะ โดยประมาณ ก็วันนี้ก็สาธุอนุโมทนา ขอความสุขความสัสดี จุ่งมีแก่ทุกท่านทุกคน วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมใหม่ วันนี้ก็ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน อายุ วัณโณ สุขัง พลัง ขอเชิญร่วมพิธีบรรจุพระบรมสารีริกธาตุและวัตถุมงคล เจดีย์ชเวดากองจำลอง ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย วันที่ 12 สิงหาคม พ.ศ. 2563 เวลา 13 นาฬิกา